ตี้เฮาจะได้นำเอาไปใจ๊ปฏิบัติตวย ใจ๊ในชีวิตประจ๋ำวันตวยเนาะ วันนี้ถ้าหากว่าติดต่ออู้โทรศัพท์กับอาตมาภาพบ่ได้อย่างใดก็ ศรัทธาสาธุชนญาติโยมก็บ่ต้องสงสัยเน่อ ก็พยายามตี้จะนำเอาคอมพิวเตอร์ แล้วก็ส่วนของการสื่อสารเนี่ยไปปรับปรุงใหม่แหมกำนึ่ง คงจะต้องยกไปตี้จ้างซ่อมละเนาะ สาธุชนญาติโยมทุกๆ ท่าน เมื่อตี้เฮาท่านตังหลายนั้นได้ใจ๊ชีวิตประจ๋ำวันอยู่เนี่ย พุทธเจ้าบอกว่าความตุ๊กข์นั้นเป๋นภัยใหญ่ในสังสารวัฏ เมื่อเฮาท่านตังหลายเนี่ย ระลึกถึงอยู่ซึ่งความตุ๊กข์เหล่านี้ เฮาก็จะหันว่าชีวิตนี่มันบ่มีแก่นสารอันใด ชีวิตมันบ่มีแก่นสาร เนื่องจากว่าเฮาก็จะเวียนอยู่อย่างเอี้ย ตื่นเจ๊าเมื่อขึ้นมาก็ซ่วยหน้าล้างหน้า แปรงฟันเนาะ แล้วก็เฮาก็ไปเยียะก๋านเยียะงานของเฮา เผี้ยวหั้นเผี้ยวนี่ ทำกับข้าวกับป๋า นึ่งข้าวเป่าไฟ หรือว่าใจ๊หม้อหุงข้าวแล้วแต่ ก็เมื่อเจ๊าก็กะเกียมอาหาร คุณแม่บ้านตังหลายนั้นก็เกียมอาหารไว้หื้อสามีออกไปทำงาน ส่วนสามีนั้นก็เตรียมตั๋วอาจจะตื่นจ๊าหน้อย เพื่อจะไปทำงานในวันนี้แหมวันนึ่ง บางท่านก็มีวิถีชีวิตใหม่ตี้ไปกิ๋นข้าวกิ๋นน้ำเอาตังหน้าก็มี นั่นก็แล้วแต่ความสะดวกของแต่ละท่าน ถ้าอู้เถิงในส่วนของลูกหลานตานเต้าก็เกียมเนื้อเกียมตั๋วไปสอบกั๋นนะ หรือว่าไปเฮียนพิเศษ ช่วงนี้จะเป๋นช่วงตี้ปิดเทอมกั๋นละเนาะ แล้วก็ในส่วนของคนเฒ่าคนแก่นะ ผู้สูงวัยอย่างหมู่เฮาท่านตังหลายเนี่ยก็จะอยู่กับบ้านกับจอง ส่วนนักแล้วก็เฝ้าบ้านเฝ้าจองพ่อง หรือว่ามีกิจกรรมสำหรับผู้สูงอายุหลายๆ ท่าน ซึ่งก็เป๋นเรื่องปกติตี้เฮาได้เกษียณอายุราชการก็ดี หรือว่าเฮานั้นได้ทำงานก๋านนะ เป๋นกิจธุระ หรือว่าเป๋นอาชีพส่วนตั๋วของเฮาก็ดี หรือว่าปลดระวางแล้ว ช่วงเวลาดังกล่าวเป๋นช่วงเวลาตี้เฮาก็กึ๊ดว่า เออ เฮาผ่านฮ้อนผ่านหนาวผ่านชีวิตมานักแล้ว ควรก้าตี้เฮาจะต้องหันหน้าเข้าสู่พระธรรม และในตี้สุดนั้นทุกๆ คนทุกท่านนะ ทุกผู้ทุกนามนั้นก็เดินทางไปสู่บั้นปลายแห่งจุดของชีวิต นั่นก็คือก๋านตี้ชีวิตคนเฮานั้นจะต้องอวสานลงนะ ทีนี้ชีวิตคนเฮาอวสานเนี่ย ว่าไปมันก็คล้ายกับละครนะ ญาติโยมตังหลาย ละครเริ่มแรกมันก็จะเริ่มจากความบ่มีอะหยังก่อน หรือว่าอาจจะเริ่มต้นจากปัญหาเล็กน้อย หรือเริ่มต้นจากก๋านตี้ฝ่ายพระเอกนางเอกนั้นต้องเกิดมานะ แล้วก็มาปะกับครอบครัวตี้ตุ๊กข์ยากก็ดี มาปะกับครอบครัวตี้มีปัญหา หรือปะกับครอบครัวตี้สุดแสนจะมีเงินมีทอง มีความเพียบพร้อมหลายๆ อย่าง แต่แล้ว ณ วันนึ่งเนี่ย มันจะมีความผกผันเปลี่ยนแปลงเกิดขึ้น นั่นก็หมายความว่าจะต้องมีเหตุตี้จะต้องปะกับอุปสรรคปัญหามากมายนะ แล้วก็ออกจากบ้านจากจองไป อันนี้เป๋นลักษณะของละครจักรๆ วงศ์ๆ หรือคำว่าอั้นก็ฝ่ายนางเอกก็จะถูกทรมานทรกรรมเนาะ ถูกเปิ้นกลั่นแกล้ง หรือเอาเปรียบอื่นใดหลายอย่าง ส่วนฝ่ายพระเอกนั้นก็จะต้องระหกระเหินออกจากครอบครัวไป ด้วยความบ่เข้าใจ๋จากครอบครัว หรือจ๋ำใจ๋ตี้จะต้องหนีออกไปจากบ้าน ทั้งๆ ตี้ป้อแม่ก็ห่วงหาอาลัย ก็ด้วยเหตุอื่นใด และรวมไปถึงบางครั้งบางเรื่องนะ ก็จะมีเรื่องราวของตัดมาสู่วัยก๋างคนนะ วัยแห่งความฮัก ตี้แฟนตึงฝ่ายญิงฝ่ายจายจะต้องมาผิดใจ๋กั๋นพ่อง แล้วก็เกิดความรักโลภโกรธหลงกั๋นขึ้น อาตมาว่าสุดท้ายแล้วเนี่ย เขาก็จะปิ๊กปอกมานะ ปิ๊กปอกเข้ามาแล้วก็มาจบกั๋นด้วยก๋านอวสานตี้แฮปปี้ สมัยบ่าเดี่ยวก็คืออวสานแล้วก็ถูกใจ๋คนผ่ออี้น่ะ ฝ่ายแม่ญิงกับป้อจายก็ได้ครองฮักกั๋น หรือคนตี้ออกจากบ้านจากจองไปก็ปิ๊กปอกคืนมา หรือว่าผู้ตี้บ่ได้ฮับความเป๋นธรรมนั้นก็จะได้ฮับความเป๋นธรรม แล้วก็มีอยู่มีกิ๋น มีตระกูลอันสูง ก็อย่างตี้เฮาหันนะฮะ บ่ว่าจะเป๋นละครเรื่องตี้เฮาเกยติดต๋ามลามตวยหลายๆ เรื่องในอดีต บ่ว่าจะเป๋นตางดาวพระศุกร์ก็ดีนะ หนังจักรๆ วงศ์ๆ หลายเรื่องอะเนาะ แก้วหน้าม้า ย้อนหื้อฟัง แล้วก็รวมถึงเรื่องราวหนังละครอย่างต่างๆ จ๋นในตี้สุดแล้ว เมื่อเฮาอายุนักขึ้น เฮาบ่ผ่อละลอดอะ ละครหนังหมู่เนี้ย แล้วเฮาไปผ่ออะหยัง เฮาก็ไปผ่อข่าวสารเนาะ ข่าวสารบ้านเมืองเหีย เออ มีก้าข่าวอะหยังก็บ่ฮู้ ฆ่ากั๋นต๋ายพ่องนะ จิรันฟันแตง บ่าเตื้อก็เป๋นข่าวเรื่องของโจ๋รปล้นพ่องเนาะ กลอุบายของมิจฉาชีพอะ เฮาผ่อแล้วเฮาก็ได้ความฮู้ ขณะเดียวกั๋นเฮาก็สามารถตี้จะประยุกต์ระมัดระวังชีวิตของเฮา ทรัพย์สินของเฮา บางครั้งก็มีก๋านตบตี๋ต่อยกั๋นด้วยความหึงหวง บางครั้งก็เป๋นเรื่องราวของก๋านหลอกลวงกั๋น เรื่องราวของก๋านตั้งอยู่ในความประมาทขาดสติ มันมีเรื่องราวร้อยแปดปันเก้าประก๋าน บางเรื่องของเปิ้นก็เรื่องของเฮาแต๊ โลกใบเนี้ย และสุดท้ายในตี้สุดแล้วเนี่ย อาตมาว่าเฮาก็จะเดินไปสู่บั้นปลายของชีวิต เมื่อเฮามอง เฮาผ่อเข้ามานะ ในบั้นปลายของชีวิตคนเฮา เฮาก็เฒ่าชะแลแก่ชรากั๋น เข้าสู่สภาวะของความเป๋นคนเฒ่า ผู้สูงวัยกั๋นขึ้นมา ผู้สูงวัยนั้นก็ เฮาก็จะต้อง เพราะว่าเฮานั้นจะปรับตั๋วเก่าของเฮาเนี่ยเป๋นอย่างใดเนาะ ผู้สูงวัยตี้มีคุณภาพชีวิตตี้ดีหรือบ่ดี แต่ตี้สุดแล้วเฮาก็จะต้องไปสู่ความต๋าย ถึงเวลาแล้วก็ต้องลาพรากจากโลกนี้กั๋นไป แม้ว่าเฮาจะยอมฮับได้ หรือยอมฮับบ่ได้ก็ต๋าม เฮาอยากจะมีอายุมั่นแก่นยืนยาว เพื่อเฮาจะมีโอกาสในก๋านผ่อโลกไปหื้อเมินๆ หรือมีโอกาสได้ดูแลอยู่หน้า ดูหน้าผ่อหน้าลูกเต้าเหล่าหลาน ผ่อความสำเร็จ แต่มัจจุราชฮ้ายเนี่ย มันก็บ่ได้เอื้อเฟื้อหรือว่าหันแก่อามิสสินจ้างของเฮาเลย บ่ว่าจะเป๋นคนตี้ร่ำรวยล้นฟ้า ก็บ่สามารถจะซื้อชีวิต หรือว่ายืดเยื้อช่วงเวลาความต๋ายตี้มาถึงออกไปได้ เฮาบ่สามารถยืดความต๋ายออกไปได้ แม้ว่าเฮาจะเป๋นคนยากจนเข็ญใจ๋ กำขอร้องของเฮาบ่มีผลต่อมัจจุราชฮ้ายเลย และอะหยังอะตี้จะหื้อมัจจุราชฮ้ายนั้นมา มันก็ขึ้นอยู่กับผลกรรมตี้เฮาได้สร้างได้ทำเหมือนกั๋น ฉะนั้นชีวิตคนเฮามันบ่แน่ บางครั้งก็อายุนัก บางครั้งก็อายุน้อยเนาะ บางคนอายุนัก บางคนอายุน้อย ต๋ายในวัยเยาว์ก็มี ต๋ายในช่วงเวลาอายุนักก็มี ชีวิตก็ปะแต่ความสุขพ่องตุ๊กข์พ่อง แล้วก็เข้าสู่ความต๋ายไปในตี้สุด ก็บ่มีแก่นบ่มีสารเนี่ย ทุกๆ ชีวิตก็จะเป๋นกั๋นอย่างอี้หมดกู้คนนะเฮ้ย อาตมามาผ่อบ่มีใผพิเศษ บ่มีใผเป๋นอมตะเนาะ บ่มีใผเป๋นอมตะ บ่ต๋ายอย่างเงี้ย อยู่ได้ก็อย่างเก่งตี้สุดอายุ 100 ป๋าย ก็บ่เกยหันใผอายุได้ 200 ปี๋นี่บ่หันสักเตื้อ อาจจะเล่าขาน อาจจะบอกกั๋นโดยบ่มีหลักฐานเนาะ แต่ว่าตี้สุดก็ 100 ป๋าย หันสั้นสุดนั้นก็เกิดมาจากต๊องป้อต๊องแม่เนาะ เกิดมาจากแม่แล้วก็ต๋ายเลยทันที ก็ฮู้ข่าวมาก็มี บางครั้งก็ยังฮู้ว่า เออ ยังบ่ได้ตันเกิดเตื้อ แม่ก็ทำงานหนักเนาะ ด้วยความบ่ได้ตั้งใจ๋ก็ดี หยังก็ดี ก็แท้งออกมาเหียก่อนตี้จะมามองลืมต๋าผ่อโลก ชีวิตคนเฮามันก็มีเมื่อเอี้ยเนาะ เอ้ย ญาติโยมตังหลาย มันบ่มีหยังเป๋นแก่นเป๋นสารแต๊ แล้วเฮาก็จะต้องมาเวียนว่ายต๋ายเกิดอย่างเงี้ย ชาติหน้าก็จะเป๋นอย่างเงี้ย โจคดีหน่อย ทำบุญมาดี เมื่อทำบุญดี เฮาก็เกิดมามีทรัพย์สิน ฮักษาศีลดีก็เป๋นคนตี้มีผิวพรรณวรรณะดี บ่เบียดเบียนสัตว์ ก็เป๋นคนตี้มีสุขภาพพลานามัยดี บ่ฆ่าสัตว์ตัดชีวิต ก็อายุมั่นแก่นยืนยาว อย่าง แล้วก็บางเตื้อก็ ถ้าหากว่าเฮาเป๋นคนตี้ชอบหื้อตานด้วยความเอื้อเฟื้อเผื่อแผ่ช่วยเหลือสังคม มอบหื้อเป๋นทุนการศึกษานะ สร้างโฮงเฮียน สร้างโฮงพยาบาลนะ หรือแม้แต่จ้วยสาธารณสงเคราะห์ มีจิตอาสานะ ไปตางใดก็จ้วยเหลือ หื้อกำลังก๋ายเป๋นหลัก กำลังสติปัญญา กำลังใจ๋หื้อกับเปิ้น บ่ได้กึ๊ดอย่างอื่น มีจิตใจ๋อันเอื้อเฟื้อเผื่อแผ่ เกิดมาแหมจาติก็มีแต่คนตี้คอยจะหื้อความร่วมมือโดยตั๋วเก่า บ่ต้องได้อู้หลายกำนะ อู้บ่กี่กำคนก็เจื้อ หรือแม้แต่ว่าเป๋นมีจื้อเสียงขจรขจายไปนะ คนตังหลายก็นับหน้าถือต๋า โอ้ คนคนนี้นั้นเป๋นคนดีเนาะ ได้สร้างเหตุดี อาจจะมีความอิจฉาริษยาน้อย หรือบ่มีเลยนะ เพราะว่าคนตังหลายเหล่านี้ก็สร้างคุณงามความดีมา หรือแม้แต่บางครั้งบางจาติ เฮาก็อาจจะสร้างผลบ่ดีไว้ เฮาก็ได้มาฮับกั๋น หรือจะต้องไปฮับไปตังหน้าเนาะ บางคนบางท่านก็จะต้องได้ผ่านพบประสบเจอกับสิ่งตี้ต้องพลัดพรากจากของฮักของชอบใจ๋ไปตั้งแต่เยาว์วัย ป้อแม่ต๋ายไปบ่เกยหันหน้า หรือแม้แต่ลูกหลานตานเต้าเสียไปก่อนวัยอันควร เฮาก็โศกเศร้าเสียใจ๋ แล้วก็สมหวังพ่องผิดหวังพ่อง บางอย่างสมหวัง บางอย่างผิดหวัง มันมีบ่อี้ แต่ญาติโยมลองกึ๊ดดีๆ ลอ มันบ่มีอะหยังตี้เหนือไปกว่านี้แล้วนา แล้วเฮาท่านตังหลายเนี่ย เจื้อกำสอนของพระสัมมาสัมพุทธเจ้า พระองค์ท่านก็ว่า ก๋านเกิดบ่อยๆ นี่เป๋นตุ๊กข์ เปิ้นว่านะ คนเฮาเกิดหมั่นๆ มามันเป๋นตุ๊กข์ ตุ๊กข์อันเกิดจากก๋านตี้เฮาจะต้องได้ปะเรื่องนั้นเรื่องนี้เข้ามาสู่จิตสู่ใจ๋ แม้ว่าเฮาจะบอกว่าเฮาเป๋นคนสู้ เฮาต้องสู้อยู่ละ ญาติโยม บ่สู้ก็บ่ได้ ต้องสู้ ต้องมีก๋ำลังใจ๋ อยู่ได้ด้วยตั๋วเฮา อยู่ได้ด้วยลำแข้ง หรือว่าอยู่ได้ด้วยลูกเต้าเหล่าหลาน จะเหตุผลใดก็แล้วแต่ เฮาก็ล้วนแล้วแต่มีความตุ๊กข์เหมือนกั๋นหมด เมื่อศรัทธาญาติโยมสาธุชนเฮาท่านตังหลาย ปะความตุ๊กข์ตี้เป๋นภัยใหญ่นะ ก็เพียรพยายามตี้จะสร้างเหตุตี้ดี เพื่อตี้เฮาจะได้เกิดมาสบายกั๋นเนาะ ทุกวันนี้เฮาตั้งใจ๋ตื่นเจ๊ามาฟังน้ำฟังธรรม มันสบายใจ๋นะ มันบ่ใจ้แค่ได้สบายใจ๋ มันได้ตึงสติ ได้ตึงปัญญา ได้ตึงก๋านสร้างเหตุตี้ดี ตี้จะนำปาหื้อเฮานั้นได้บรรลุ ซึ่งธรรม อมตะธรรมเหล่านั้นต๋ามพระสัมมาสัมพุทธเจ้า แล้วก็บ่ต้องได้มาเกิดมางอกแหมละ หนตางแห่งก๋านบ่เกิดบ่งอกนั้น มันมีอยู่ เฮาท่านตังหลายว่า เออ แล้วมันมีแล้วเฮาจะเยียะใด พุทธเจ้าได้ทรงตรัสบอกว่า ในสังสารวัฏเนี่ย มันเป๋นสังสารวัฏตี้เวียนว่ายต๋ายเกิดกั๋นบ่มีตี้สิ้นสุด ญาติโยม เฮาจะต้องเกิดต้องต๋ายอย่างบ่มีตี้สิ้นสุดเลยนะ พุทธองค์บอกว่าถ้าพุทธองค์บ่ได้มาตรัสรู้นะ หรือบรรดาพระพุทธเจ้าทุกๆ พระองค์ตี้เกยผ่านมาแล้วอะ ถ้าเปิ้นบ่ได้มาตรัสรู้ บ่ฮู้ในหลักธรรมกำสอนของธรรมชาติของสรรพสิ่งแล้วเนี่ย บ่มีตางเลยตี้เหล่าสัตว์ตังหลายนั้นจะป๊นออกไปจากสังสารวัฏนี้ บางครั้งบางคราวนั้นเฮาก็จะ เหล่าสัตว์ตังหลายจะแล่นไปสู่นะ ในอบายทุคติวินิบาตนรก บางคราวบางครั้งเหล่าสัตว์ตังหลายก็แล่นมาสู่ก๋านเป๋นมนุษย์บนอัตภาพบนโลกใบนี้ บางคราวเหล่าสัตว์ตังหลายก็แล่นไปสู่สุคติภพอันหมายมีสวรรค์จั๊นฟ้า หรือวิมานแดนพรหม ก็ล้วนแล้วแต่แล่นไปเปลี่ยนกั๋นมาต๋ามอัตภาพนั้นๆ บางครั้งบางจาติเกิดไปเป๋นสัตว์ตี้มีอายุแค่ 7 วันก็มี มีอายุได้ 30 ปี๋ก็มี มีอายุได้เป๋น 70 80 ปี๋ 100 ปี๋กว่าก็มี อันนั้นก็ด้วยก๋านเวียนว่ายต๋ายเกิดมา ทีนี้สังสารวัฏเนี่ยเกิดมาเมื่อใด กำตอบก็คือบ่ฮู้ แล้วก็จะไปจบสิ้นเมื่อใดก็บ่ฮู้แหม เหมือนพญามิลินถามพระนาคเสนนั่นน่ะว่า พระคุณเจ้า เรามาจากไหน พญามิลินก็บอกว่า พระนาคเสนเปิ้นก็บอกว่าไม่รู้ และเฮาจะไปตี้ไหนกั๋นน่ะ กำตอบคือบ่ฮู้เหมือนกั๋น ก็คือกำว่าบ่ฮู้คืออวิชชา อันเป๋นเครื่องปกปิดนะ สติปัญญาจิตใจ๋ของเฮาเนี่ย บ่หื้อมันเป่งมันวะ เฮาบ่ได้ฮู้ต๋ามความเป๋นจริงแต๊ๆ จิตใจ๋มันบ่ได้เข้าเถิงซึ่งหลักธรรม อันเป๋นเครื่องหลุดป๊น แต่พระพุทธองค์บอกว่า แม้ว่าเฮาจะวนเวียนอยู่ในสังสารวัฏเพียงใด พุทธองค์ก็มาค้นปะจ๋นได้ว่าเมื่อมันมีก๋านวนอยู่ตี้ในตี้เนี่ย เฮาก็สามารถออกไปได้ เหมือนเขาวงกตนะ เหมือนดังป่า เฮาเกยได้ยินคนหลงป่าก่อญาติโยม ถ้าคนหลงป่าเนี่ย หลงเข้า หลงเข้า ดีบ่ดีเนี่ย บ่มีข้าวน้ำกำกิ๋นอยู่ อาจต๋ายอยู่ในป่าได้เลยนะ บางครั้งก็หลงไปออกแหมตี้ หลงไปตี้ไหนก็บ่ฮู้ บางครั้งก็ไปปะน้ำตก บางครั้งก็ไปปะสัตว์ฮ้าย บางครั้งก็เข้าป่าเข้าดงพงพี อยากกิ๋นน้ำบ่ได้กิ๋น กิ๋นน้ำได้เป๋นจุดเป๋นเตื้อ นอนหลับเมื่อคืนก็ด้วยความหวาดผวาว่าจะต้องปะกับงูเลี้ยวเกี้ยวกอน ปะกับเสือ ปะกับสิงห์ ปะกับสิ่งต่างๆ อันเป๋นภูตผีปีศาจ ปะกับความหนาวเหน็บ ปะกับความมืดบอดนะ ผ่อบ่หันอะหยังอันใด บ่หันแม้แต่เดือนดาว เพราะเป๋นค่ำคืนตี้มืดไปหมด ก็สะดุ้งตกใจ๋ น่ากลัวเหลือเกิน ญาติโยมตังหลาย เฮานึกภาพ เฮาลองย้อนว่า เออ ถ้าเป๋นเฮาไปหลงป่าใหญ่น่ะ บ่ฮู้จัก บ่ฮู้ตี้สะตี้สง ตี้ออกก็บ่มี อุปกรณ์เข็มทิศก็บ่มี มือถือก็ใจ๊บ่ได้ แบตก็หมด จ๋าบ่ดีเข้าไปแล้ว อาหารน้ำกำกิ๋นตี้เฮาเกียมมาก็หมดเสี้ยงเหีย หลงเข้าไป มีแต่เสื้อผ้าตี้เฮานุ่งอยู่ตะยะ สตางค์ก็ยังบ่ได้มีโอกาสเอาเข้าไป ต่อหื้อเอาเข้าไปก็บ่มีประโยชน์อันใด แล้วเฮาจะไปอยู่ตี้ไหน ญาติโยมตังหลาย ลองหลับต๋าสมมุติตั๋วเก่าลอโยม เฮาจะไปนอนตี้ไหนอะโยม เฮาจะนอนตี้บนก๋อไม้ เฮาก็จะต้องตกลงมา มันก็บ่ใจ้ตี้นอนนี่นะ อันว่าเฮาจะไปนอนอยู่จ๋อมปลวกก็จะงูแหะก้า เออ จะไปนอนแต่ปื๊นก๋อไม้ ก็เอ๊ะ เฮาก็บ่ฮู้ว่าจะไปปะอะหยัง ไปนอนในถ้ำ เฮาก็บ่ฮู้ว่ามีอะหยังอยู่ จะไปนอนใก้น้ำ ก็บ่ฮู้ว่าจะมีหยังละ มดแมงแตงไต่ เป๋นยุง เป๋นสัตว์ตังหลาย โอ้ สารพัด เฮาก็คงจะตกอกตกใจ๋ น่ากลัวเหลือเกิน เนี่ย ญาติโยมตังหลาย พุทธเจ้าเปิ้นก็เปรียบเทียบสังสารวัฏเนี่ย ก๋านเวียนว่ายต๋ายเกิด ก็เหมือนกับก๋านตี้เฮาหลงเข้าไปในป่า อวิชชาคือความบ่ฮู้ มีโมหะตัณหาเป๋นเครื่องนำปาไป เหล่าสัตว์ตังหลายก็ไปกั๋น แต่เฮาบ่ฮู้ เฮาหลงด้วยความกลัว บางครั้งความกลัวนั้นเกิดความชาชินขึ้นในจิตใจ๋ของเฮา เฮาก็ไปหลงตังดอกไม้พ่องต้นไม้ในป่า เฮาไปหลงอยู่กับน้ำลำธาร ไปหลงอยู่กับสิ่งนั้นสิ่งนี้นะ ซึ่งสิ่งเหล่านั้นน่ะบ่ใจ้เป๋นหนตาง หรือว่าเป๋นสิ่งตี้เฮาปะแล้วเกิดความสุข แล้วเฮาก็ไปยึดมั่นถือมั่นเอาสิ่งนั้นสิ่งนี้ว่าเป๋นของเฮา เป๋นตั๋วตนของเฮา โดยแรกเริ่มเดิมทีมันก็คือป่าใหญ่ ตี้บ่มีอะหยังเลยแม้แต่สักอย่าง หลงเข้าไป พุทธองค์ก็บอกว่าสังสารวัฏนี้ แม้ว่าจะวนเวียนอยู่นะ เกิดต๋าย เกิดต๋ายกั๋นอยู่ ไอ้ 31 ภพภูมิเนี่ย แต่ว่าพระองค์ท่านก็ยังฮู้วิธีแห่งก๋านออกไปจากสิ่งเหล่านี้ ออกไปจากสังสารวัฏเหล่านี้ พุทธองค์จวนหมู่เฮาท่านตังหลายนั้นออกจากสิ่งเหล่านี้ไป ถ้าหากว่าใผตี้มีความศรัทธาเลื่อมใส ฟังน้ำฟังธรรม แล้วก็พิจารณาต๋ามธรรม มองหันความตุ๊กข์เป๋นเรื่องใหญ่ ความตุ๊กข์เป๋นภัยใหญ่แล้ว แล้วเฮาจะบ่ป่อยเลยญาติโยม เฮาจะบ่ป่อยวันเวลาเนี่ยหื้อมันสูญไปโดยเปล่า เฮาจะบ่ป่อยว่า เออ เฮายังอายุบ่อี้ หรือว่าเฮาบ่อู้เถิงละ ความต๋ายนะ มันเป๋นอัปมงคลอะหยังก็แล้วแต่ แต่ถ้าเฮาพลาดจากโอกาสแห่งก๋านเป๋นมนุษย์ครั้งเนี้ย และเฮาบ่ฮู้ว่าในอนาคตเฮาจะได้อัตภาพความเป๋นมนุษย์แหมก่อ เพราะว่าพุทธเจ้าก็บอกว่าเป๋นสิ่งตี้ยากเหลือเกิน ตี้เฮาจะต้องเกิดมาเป๋นมนุษย์คนเฮา เมื่อเฮาได้อัตภาพความเป๋นมนุษย์แล้วก็ควรตี้จะแสวงหาความหลุดป๊นจากสังสารวัฏนี้ไป ความหลุดป๊นจากสังสารวัฏ พุทธองค์ได้ตรัสบอกว่า ดูก่อนภิกษุตังหลาย เพราะเฮาและเธอตังหลายนั้นบ่ฮู้ในอริยสัจตังสี่ประก๋าน คือตุ๊กข์ สมุทัยสาเหตุของความตุ๊กข์นั้นได้แก่ตัณหา อันเป๋นตั๋วปาไป นิโรธ คือความป๊นจากตุ๊กข์เหล่านี้ นั่นก็ได้แก่ก๋านเถิงซึ่งนิพพาน และมรรคหนตางอันเป๋นเครื่องไปสู่ความป๊นตุ๊กข์เหล่านี้ เพราะเฮาบ่ฮู้ตังสี่ประก๋านนี้ล่ะ เฮาและเธอตังหลายจึงวนเวียนอยู่ในสังสารวัฏ อันเปิ้นฮ้องว่าวัฏฏะสงสาร วนด้วยความน่าอิน ตังหลาย ด้วยความตุ๊กข์เหล่านั้นเวียนวนกั๋น บ่ต่างจากก๋านตี้อุปมาเปรียบเทียบก็บ่ต่างจากป๋า ป๋าตี้เฮาเป๋นป๋าตี้ไปเล็มเอาเบ็ด เปิ้นมีเหยื่อล่อน้อยๆ เฮาก็ไปเล็มๆๆๆ ก่อนใหม่ๆ จ๋นในตี้สุดเฮาก็กิ๋นกวับเดียวก็ติดเบ็ดติดปาก ต่อหื้อเปิ้นจะป่อยสายยาวเต้าใด เฮาก็ว่ายแหวกว่ายไปนะ ความเจ็บปวดตี้อยู่ตางปากเฮาทวีคูณ แต่เฮาก็บ่ป๊นไปจากเบ็ดนั้นได้นะ เมื่อใดตี้เปิ้นกระตุกคืนละ ป๋าอย่างเฮาก็ติดกับอยู่ในนี่เลย นั่นก็เปรียบเทียบเหมือนสังสารวัฏเนี่ยนะ อันมีตัณหาเป๋นตั๋วล่อ แล้วเฮาต้านตังหลายนั้นก็กิ๋นเหยื่อเหล่านั้นไป เหยื่อตางต๋า เหยื่อตางหู เหยื่อตางหูดัง ตางลิ้น ตางก๋าย แล้วก็เหยื่อตางจิตใจ๋ ตี้เฮาจะต้องตกเป๋นทาสของกิเลส 1,500 ตัณหา 108 ความอยากเหล่านี้ ฉาบไล้สัตวโลกไว้ เฮาก็เลยไปตี้ไหนบ่ได้ ญาติโยมตังหลาย บ่หลุดบ่ป๊น เมื่อเป๋นอย่างเอี้ย พุทธเจ้าจวนหมู่เฮาเนี่ยปฏิบัติต๋ามมรรคมีองค์แปดว่า เปิ้นว่านะ เออ ถ้าสูเขาตังหลายเนี่ยใค่ป๊นไปเนี่ย ข้าฮู้ละวิธีเนี่ย ตวยข้ามาเต๊อะ เปิ้นว่านะ อันนี้เป๋นภาษาจาวบ้านเฮาเนาะ ตวยมาเต๊อะ ถ้าเฮาตวยมาต๋ามเนี่ย รับรองเลยว่าเฮาจะป๊นนะ จะป๊นจากก๋านเวียนว่ายต๋ายเกิด ก๋านพลัดพรากจากของฮักของชอบใจ๋ ก๋านตี้เฮาจะต้องอยู่คนเดียวเปลี่ยวใจ๋นะ บ่ฮู้ว่าเฮาจะเปิ้งปาอาศัยใผ ลูกหลานตานเต้า ฝากผีฝากไข้ จะต๋ายวันใดก็ยังบ่ฮู้อย่างเงี้ย เออ อันเนี้ย เฮาจะบ่ได้ปิ๊กมาปะสิ่งเหล่านี้แหมแล้วนะ เฮาจะบ่ได้มาปะก๋านพลัดพรากจากลูกเต้าบิดามารดาป้อแม่ พลัดพรากจากสมบัติทรัพย์สินศฤงคาร จะบ่ได้มาตุ๊กข์จากศัตรูหมู่อาฆาต จะบ่ได้มาพลัดพรากจากคนฮักคนชอบใจ๋ จะบ่ได้มาผิดหวังอกหักเมื่อคนอื่นบ่ฮัก จะบ่ได้มาปะกับสิ่งตี้เฮาจะต้องมาขบกิ๋น ใจ๊ชีวิต ดูแลสังขารร่างก๋าย ออกไปทำงานแล้วเถิงจะได้เงินหมู่เนี้ย เฮาจะบ่ปะสิ่งเหล่านี้แล้วนะ มีแต่ความสงบระงับ มีแต่สิ่งตี้เถิงซึ่งความสงบนิ่งเย็นแล้ว นั้นก็ได้แก่นิพพาน ทีนี้เมื่ออู้มาเถิงเนี่ย ญาติโยมตังหลายว่า โอ้ แล้ววิธีมันเยียะใด มันยากก้า ตุ๊เจ้าเหย มันเป๋นไปบ่ได้ก้าไอ้นะ มันถ้าอย่างบ่ได้อะ เพราะว่าเฮาก็เป๋นเจ้าบ้านเหีย สติปัญญาก็บ่ได้ฮ่ำเฮียนธรรมะมาเหีย ก็ได้เข้าฟังน่ะ ได้กิ๋นๆ ตานๆ ไปก็เอาก้า อี้นะ กิ๋นตานไปเหียก็ปอละ บ่ต้องไปหยังนัก มันล้ำไป อี้นะ อันนี้ถ้าเฮากึ๊ดอย่างอั้น เฮาก็บ่ป๊นแหมอะ ต่อหื้อเฮากิ๋นตานนักเปียงใด ญาติโยมตังหลาย ดีก็ดีแต่ เฮ้ย กิ๋นตานนี่นะ แต่ว่าเฮาก็ต้องมาปะสังสารวัฏเวียนว่ายต๋ายเกิดอยู่นี่แหมอะ ทีนี้ละตานอย่างเดียวแล้ว พระคุณเจ้ามันจะป๊นจากวิบากกรรม หรือว่าป๊นไปสู่สังสารวัฏนี้ได้ก่อ คำตอบก็คือว่าได้ก่ะ ถ้าโยมฮู้วิธีก๋านตานนะ อันนี้เอาสั้นๆ พุทธเจ้าบอกว่า หื้อเฮานี่วางจิตเพื่อจะละความตระหนี่ เปิ้นว่านะ คือใจ๋ของเฮาเนี่ยจะไปผาถนาอันใดสักอย่างเลยญาติโยม จะไปหวังร่ำหวังรวย ผาถนาหื้อเฮามีความสุข ผาถนาหื้อสุขภาพแข็งแรง ผาถนาหื้อเฮามีอายุมั่นแก่นยืนยาว ผาถนาเกิดมาแหมจาตินะ เกิดแหมละ เกิดมาแหมจาติก็สมหวังไปเหียกู้อย่างนะ มันเป๋นไปบ่ได้ เฮาจะสมหวังทุกอย่างนะ มันมีละ มันเป๋นไปบ่ได้ ขอในสิ่งตี้มันบ่ใจ้อะเนาะ หรือผาถนาตี้จะหื้อเป๋นคนมีสติปัญญาดี คนยกย่องชมเชย บ่มีศัตรูคู่อาฆาต แต่เฮาก็ผาถนาใด เฮาบ่สามารถจะชนะความแก่ ความเจ็บ และความต๋ายไปได้อย่างแน่นอนเลย เมื่อเฮามีเกิดแล้วเองนะ เพราะฉะนั้นสรุปแล้วก็คือก๋านเกิดก็บ่ดีแหมอะ เกิดมาแล้วก็ปะทุกอย่าง แล้วก็ถ้าเวลาเฮาหื้อตาน ก็ต้องวางจิตของเฮาอยู่อย่างเดียว คือละความตระหนี่ ความขี้จินะ เวลาเฮาหื้อตานใผก็ต๋ามนะ หื้อตานตุ๊เจ้าต๋นใด พระเณรต๋นใด วัดใดก็ต๋าม ตั้งจิตเพื่อละความตระหนี่ขี้เหนียวของเฮาอย่างเดียวเลยนะ บ่ต้องหวังอย่างอื่นว่า โอ้ กิเลสมันอยู่ในใจ๋นะ ข้าเจ้าเป๋นคนขี้จิขี้จำ เฮาก็บ่ฮู้เลิกๆ เฮาก็ยังขี้จิขี้จำเรื่องใดอยู่ อย่างน้อยตี้สุดเฮาก็ยังฮักตั๋วเก่า ขันธ์ห้า ร่างก๋ายจิตใจ๋อยู่ เฮาจะหื้อตานเพื่อละความตระหนี่ขี้เหนียว เพราะเฮาฮู้ว่าทรัพย์สมบัติเหล่านี้มันบ่ได้ตวยเฮาไปจ๋นเถิงภพหน้าจาติหน้าเลยนะ แต่ผลบุญน่ะตี้เฮาได้ ต่อหื้อเฮาปรารถนา ปรารถนามันก็ตึงได้อยู่ละ เฮาก็ละความขี้จิ๊ในใจ๋ออกไปติ๊กๆ ก็มีโอกาสในก๋านนิพพานได้ แต่เฮาก็ต้องทำศีล สมาธิ ปัญญาหื้อมันกู้ไปตวยนะ เมื่อเฮาละความตระหนี่แต๊ แต่ว่าแหมอย่างเฮาก็ยังไปเบียดเบียนผู้อื่นอยู่เงี้ย หรือสร้างกรรมอย่างอื่น มันก็บ่เป๋นปฏิปทาเพื่อความป๊นตุ๊กข์ไปได้ ฉะนั้น แล้วเฮาจะเยียะใดอ่ะนะ วิธีก๋าน มรรคแปด ต๋ามหนตางเนี่ย เฮาจะเยียะใด ก็พุทธเจ้าก็บอกว่าหื้อเฮานั้นตั้งอยู่โดยความเป๋นผู้เจริญในศีล สมาธิ ปัญญา คือมรรคแปด ศีล สมาธิ ปัญญา สามอย่างมันอยู่ในมรรคแปด ตั้งแต่สัมมาทิฏฐิ สัมมาสังกัปปะนั่นน่ะ อันนี้จะอู้ไปก็ศรัทธาญาติโยมก็บางท่านเข้าใจ๋ บางท่านก็บ่ค่อยเข้าใจ๋ แต่รวมโดยย่อเอาก็แล้วกั๋นเนาะ เพื่อว่าคนเฒ่าคนแก่เปิ้นจะได้เข้าใจ๋อย่างง่ายๆ เนาะ ก็คือศีล สมาธิ ปัญญา ศีล สมาธิ ปัญญา สามอย่างนี้ อบรมดีแล้ว เยียะหื้อมันดีแล้วก็ เปิ้นว่าถ้าเปรียบไปก็ย่อหื้อมันเหลือสอง คือสมถะและวิปัสสนา ก็คือหื้อจิตใจ๋มันสงบ และมีสติปัญญาตี้จะไปพิจารณาธรรม แล้วก็สองอย่างนี้ย่อเหลืออย่างเดียวนั้นก็มาอยู่ตี้อานาปานสติ เปิ้นว่านะ ก็คืออยู่กับลมหายใจ๋เนี่ย ซึ่งอาตมาถ้าคนตี้ติดต๋ามฟังอาตมาบรรยายธรรมมาโดยตลอดนี่ก็จะฮู้ว่าอาตมาจะเน้นนะ เน้นของหลักของอานาปานสติ คือก๋านก๋ำหนดลมหายใจ๋เข้าหายใจ๋ออกเนี่ย เพราะมันเป๋นมรรควิธีตี้ง่ายอะโยม ง่ายตี้สุดละ โยมบ่ต้องลงทุนอะ คนรวยล้นฟ้านะ คนตี้มีฐานะปานก๋าง หรือคนตี้บ่มีสตางค์เลย แม้แต่สตางค์แดงเดียวบาทเดียว โยมก็เยียะได้ อานาปานสตินี่นะ โยมจะมีเปื้อนฝูงเป๋นร้อย เป๋นหมื่น เป๋นแสน เป๋นล้านคน หรือว่าโยมจะอยู่คนเดียว บ่มีปี้ บ่มีน้อง บ่มีลูกเต้าเหล่าหลาน หรือว่าโยมอาจจะมียศถาบรรดาศักดิ์ เป๋นเจ้าคนนายคนเนาะ มีคนนับหน้าถือต๋านัก หรือว่าคนโยมเป๋นคนตี้เป๋นจาวไฮ่จาวนา เป๋นคนตี้บ่มียศถาบรรดาศักดิ์อันใด เป๋นคนธรรมดา ธรรมดาเนี่ย โยมจะเป๋นคนตี้มีสุขภาพอันแข็งแรงตี้สุด บ่มีสักโรค หรือว่าโยมเป๋นผู้ป่วยตี้ติดเตียง มีโรคภัยไข้เจ็บ บางคนมีโรคภัยไข้เจ็บนักก็แล้วแต่ อานาปานสตินี่แหละโยม เจริญได้ทุกคนทุกท่านเลยนะ บ่มีเลยตี้ใผจะบ่เจริญได้ เนี่ยแสดงว่าพุทธเจ้าบอกว่าก๋านเกิดเป๋นมนุษย์เป๋นของยาก แล้วคนตี้เกิดเป๋นมนุษย์อะได้ เปิ้นฮ้องว่าได้โอกาสอะ ได้โอกาสกว่าสัตว์สิ่งหิ่งห้อย ได้โอกาสกว่าเตวบุตรเตวดา ได้โอกาสกว่าอินตาพรหมตังหลาย เพราะเฮาเกิดมาแล้ว เฮามีต้นทุนอยู่อย่างนึ่งตี้ป้อแม่หื้อมา นั่นก็คือชีวิต และชีวิตนั้นก็คือลมหายใจ๋ อันนี้เป๋นต้นทุน เหมือนเปิ้นหื้อทุนเข้าห่อเฮามา ข้าวกับน้ำมาอะ ระหว่างเดินต๋ามตางไปเนี่ย ไปสู่ความหลุดป๊น เฮาจะใจ๊ข้าวน้ำกำกิ๋นนี่เป๋นประโยชน์ตี้สุด และข้าวน้ำกำกิ๋นนี่มันก็มีวันหมดไปเรื่อยๆ นั่นก็ได้แก่ชีวิตของเฮา อายุของเฮา วัยเยาว์ของเฮาไปสู่ความแก่ชรา และตี้สุดแล้ว อาหารเหล่านี้ตี้ป้อแม่หื้อมา รวมเถิงเฮาได้กะเกียมเสบียงของตั๋วเก่าไว้จาติตี้แล้วมาตวยเหมือนกั๋น อันนี้ก็เป๋นเหตุปัจจัยจะหมดเสี้ยงไป เมื่อก่อนตี้เฮาจะหมดเสี้ยงไปเนี่ย ต้นทุนบุญกุศลแห่งก๋านเป๋นมนุษย์คนเฮาเนี่ย เฮาก็มาปฏิบัติต๋ามอานาปานสติกั๋นเต๊อะ ญาติโยมจะไปประมาท บ่ได้เสี้ยงตางค์สักบาท ญาติโยม บ่ต้องได้ไปเดินทางไก๋ บ่ต้องได้ลุกไปตี้หั้นตี้นี่อะหยังสักอย่าง อยู่บนเตียงติดเตียงก็ทำได้ เดินทางไก๋ไปตี้ไหนก็เยียะได้ โยมจะอยู่ในตี้ทำงานนะ ในตี้เยียะก๋านเยียะงานทำงานอยู่ ก็มีโอกาสก็ทำได้เลย โยมจะบอกว่า โอ้ เฮาไปตันกิ๋นอย่างเปิ้นมานั่งอานาอาเนออย่างเนี้ย ไปตันกิ๋นเนี่ย สตางค์เฮาไปมีนะ มีก่ะโยม ญาติโยม เฮาตึงมีแน่นอน ทุกคนมีเหมือนกั๋นหมด ต่างแต่ว่าเฮาจะเยียะก่อต้านน่ะ ทีนี้ก็โยมก็จะถามว่า ตุ๊เจ้า แล้วเฮาจะเยียะอย่างใดอะ อู้มาเป๋นเมินละ กำตอบก็คือต้องถามโยมว่า แล้วโยมมีลมหายใจ๋ก่อ เออ ตอบว่ามี คนรวยมีลมหายใจ๋ก่อโยม คนจ๋นมีลมหายใจ๋ก่อ คนมีเกียรติมียศกับคนตี้ไร้เกียรติไร้ยศมีลมหายใจ๋ก่อ แม่ญิงมีลมหายใจ๋ก่อ ป้อจายมีลมหายใจ๋ก่อ มี มีเหมือนกั๋นหมดอะ ถ้าบ่มีก็ต๋ายนะตุ๊เจ้านะ เออ แม่นอะ ถูกละ ก็เมื่อเฮายังเป๋นอยู่อะ บ่ว่าหนุ่มก็ดี บ่ว่าละอ่อนก็ดี บ่ว่าเฒ่าแก่ชราคนก๋างคนน่ะ มีลมหายใจ๋เหมือนกั๋นหมด เนี่ย พุทธเจ้าบอกว่าเฮามีโอกาสแล้วนะโยม อาตมาก็ว่าอย่างนั้นน่ะ เฮามีโอกาสแต๊ๆ นะ บ่ว่าเฮาจะเกิดใหม่หรือเฮาเฒ่าไปแล้ว มันบ่สายเกินไปอะ จ๋นกระทั่งว่าลมหายใจ๋สุดท้ายเฮาปู้นน่ะเนาะ แล้วเฮาจะตั้งอยู่ในความประมาทได้อย่างใด เฮาบ่ฮู้วันต๋ายเมื่อใด พุทธเจ้าถึงบอกว่าเมื่อเฮาปฏิบัติต๋ามสิ่งเหล่านี้ เฮาบ่ฮู้ในอริยสัจสี่ เราและเธอทั้งหลายย่อมอยู่ในสังสารวัฏเนี่ยเหมือนเปิ้นขังไว้อะ มาเต๊อะญาติโยมตังหลาย ตวยต๋ามกำสอนของพุทธเจ้าเต๊อะ เฮาปากั๋นไปเดินไปตวยกั๋นปะ ปากั๋นไปเต๊อะ ไปสู่หนตางแห่งความป๊นตุ๊กข์ สู่หนตางแห่งความป๊นจากสังสารวัฏ ก๋านเวียนว่ายต๋ายเกิด เพราะว่าน้ำต๋าตี้เฮาเสี้ยงไปเนี่ย กู้ภพกู้จาติ พุทธเจ้านี่เปิ้นมีปัญญา เปิ้นมีหูติ๊บต๋าติ๊บ หันแจ้งในอดีตจาติ ทะลัดทะลอง เปิ้นฮู้เปิ้นหันตึงหมดว่า เปรียบเทียบว่าถ้าน้ำในมหาสมุทรตังสี่บนโลกใบเนี้ย ตึงหมดตึงมวลแล้วนะ บ่สามารถเทียมเท่ากับน้ำต๋าของเฮาตี้ได้ไห้แต่ละจาติละจาติ ถ้ามีคนสะสมแล้วมันบ่แห้งไปนะ เนี่ย ญาติโยมตังหลาย ก๋องกระดูกป๋านปู๋ป๋านดอยนะ ยิ่งกว่าก๋องกระดูก เนี่ย เปรียบเทียบเหมือนกับภูเขาเหล่ากาตี้ใหญ่ๆ ถ้ามันบ่กระจัดกระจายไปเหีย มันบ่สลายไปเหียเนี่ย ก๋องกระดูกของเฮาตี้เกิดเวียนว่ายต๋ายเกิด ตึงเป๋นคนเป๋นสัตว์ จะนักหนาปาป้านถึงขนาดยิ่งกว่านั้นแหม ปอละโยมเนาะ เถิงเวลาตี้เฮาจะเบื่อหน่ายได้ละ จาตินี้เฮาเป๋นอี้ จาติหน้าโจคดีอาจจะสบายกว่านี้ หรือว่าจาตินี้เป๋นบ่อี้ จาติหน้าเฮาอาจจะตุ๊กข์ยากไปกว่านี้ แล้วเฮาจะฮู้ได้ใด บางคนมั่นใจ๋ตั๋วเก่า ว่า โอ้ จาตินี้แม่นะ เป๋นคนตี้เถิงพร้อมด้วยตานศีลภาวนาละ บ่กั๋ว บางคนก็บอกว่า จาตินี้อี่ป้อเนี่ย ตึงบ่กั๋วละ ได้กิ๋นได้ตานมานัก บ่ได้ทำความบ่ดีอะหยัง อาจจะมีเล็กๆ น้อยๆ ในอดีตนะ ไปจับปูจับป๋าตบยุงพ่อง นอกนั้นบ่เกยทำบาปทำกรรมอันใดเลย เกิดมาจาติหน้าย่อมได้ดีแน่นอน อี้นะ อันนี้ก็การันตีบ่ได้แหมละเน่อ ญาติโยมตังหลาย อัน เอ้า แล้วจะใด อันก็ทำดีบ่ได้ดีก่า คำตอบก็คือทำดีได้ดีแน่นอนโยม ได้ผลดีแน่นอน แต่ผลแห่งความดีมันก็แปลกแหมเนาะ กรรมนี่มันเป๋นอจินไตยว่ะ เปิ้นว่านะ พุทธเจ้าว่า คือสิ่งตี้เฮาบ่สามารถจะคบคิดได้นะ บ่สามารถตี้ควรเข้าใจ๋อย่างลึกซึ้งได้ในบทแห่งกรรมเหล่านี้ได้ นอกจากพุทธเจ้าพระองค์เดียว คืออี้ฮะ ญาติโยม จาติเนี้ย สมมุติว่าเฮาเป๋นคนดีไปหมดกู้อย่าง แต่ว่าจาติก่อนนะโยม จาติก่อนๆ ปางหลังมาแหมหลายภพหลายจาติ เฮาสร้างบาปสร้างกรรมไว้เต้าใด เฮาสร้างบุญสร้างกุศลไว้เต้าใด มันก็ตวยมาเหมือนกั๋นนะเน่อ ตวยมาหื้อผลเฮาในจาตินี้ จ๋นกระทั่งเฮาหมดลมนะ แม้แต่ว่าเฮานอนแอบแฮบแอบแฮบ จะต๋ายในช่วงเวลานั้น มันก็ยังหื้อผลอยู่นะ กรรมนี่นะ แล้วเมื่อเฮาต๋ายลมหายใจ๋ดับปุ๊บในจาตินี้ มันก็ส่งเฮาไปเกิดแหม เปิ้นฮ้องว่าชนกกรรม แนะกรรมแหมว่า ปาไปเกิดแล้ว พอเฮาเกิดปุ๊บ กรรมตี้เฮาเกยเยียะไว้กู้ภพกู้จาตินานับประก๋าน นับประมาณบ่ได้อะ บ่ฮู้กี่ล้าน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 จาติ นับประมาณบ่ได้ก็แล้วหั้นน่ะ กรรมเหล่านั้นตวยมาเป๋นปุ๊กปู้นน่ะ ตึงดีตึงฮ้าย กรรมแตกต่างกั๋น โอ้ย สะปะอย่างตวยมาตึงจาตินี้ตวยอะ ตี้เฮาสร้าง แล้วเกิดมาจาติหน้า ท่านตังหลาย กึ๊ดหื้อดีนะ อาจจะเป๋นกรรมจาติเนี้ยตี้เฮาสร้างความดีแล้วเฮาจะได้ปะ ทันทีทันใดหลังจากเฮาเกิดใหม่ หรืออาจจะเป๋นกรรมในจาติตี้แล้วตี้เป๋นฝ่ายบ่ดี ส่งหื้อเฮาไปเกิดในสิ่งตี้เป๋นหมูหมากาไก่สัตว์นรกตังหลาย ก็เป๋นโอกาสเป๋นไปได้แหม มันการันตีบ่ได้ว่าเฮาทำดีตี้สุดในจาตินี้แล้ว แหมจาติเฮาจะสบายแต่ฝ่ายเดียว เพราะฉะนั้นน่ากลัวนะเนาะ ญาติโยมเนาะ โอ้ เฮาบ่ฮู้นี่ เฮาบ่ฮู้ว่าเฮาทำกรรมวิบากกรรมอะหยังมาในอดีตชาตินักหนาปาป้าน ตึงดีตึงฮ้าย จับสลากได้ดีก็ดี จับสลากได้บ่ดีก็บ่ดี แล้วคนตี้จับหื้อเฮาก็บ่ใจ้เฮาแหมเนาะ กฎแห่งกรรมนั้นน่ะ มันยึดว่ากรรมใดหนักมันจะมาก่อน กรรมใดเบาก็มาทีหลัง กรรมใดปานก๋างก็มาต๋อนปานก๋าง เยียะ แล้วมันมีนักหนาปาป้านอะ แล้วเฮาบ่ฮู้ว่าเฮาไปสร้างกรรมดีกรรมบ่ดีอย่างใดไว้พ่อง โอ้ น่ากลัวเหมือนกั๋นเนาะ จับพลัดจับผลูเกิด เฮาไปเกิดเป๋นสัตว์สิ่งหิ่งห้อยก็ฮู้ธรรมพุทธเจ้าบ่ได้ กว่าจะป๊นขึ้นมาแหม โอ้ย เมินนาน ไปเกิดเป๋นสัตว์หม้อนรก ไปเกิดเป๋นผีเปรต อดกลั้นอยากหิวโหย เตื้อไปเกิดเป๋นเตวบุตรเตวดาก็เสวยแต่ความสุขอย่างเดียว ก็ประมาท บางคนนั้นเปิ้นมีความสุขอย่างเดียวเนาะ สังเกตใจ๋คนเฮาความสุขแล้วมันจะบ่นึกเถิงความตุ๊กข์นะ เตวบุตรเตวดาก็ตั้งอยู่ในความประมาทได้ บางคนก็ไปเกิดเป๋นพรหม เพราะว่าชอบทำสมาธิจิต ทำสมาธิบ่อยๆ แต่บ่บรรลุธรรม แต่ก็ไปเกิดเป๋นพรหมอยู่บนปู๊น มีอายุมั่นแก่นยืนยาว บ่ได้สนใจ๋หยัง สนใจ๋แต่อารมณ์สุขตางใจ๋อย่างเดียว ก็เป๋นความสุขแหม สุขบนสวรรค์เป๋นกามสุขตางต๋า หู จมูก ลิ้น กาย แล้วก็ใจ๋ ส่วนสุขตางพรหมโลกเป๋นความสุขตางใจ๋อย่างเดียว ก็เป๋นความสุขตี้บ่เตี้ยงแต๊แน่นอนนะ ตั้งอยู่ในความประมาท ต๋ายแล้วก็ปะกับวิบากกรรมผลกรรมนั้นส่งอยู่แหม โอ้ ก็เวียนว่ายต๋ายเกิดเหมือนเดิม เอาละ ย้อนมาอู้เถิงตี้อาตมาว่ามีลมหายใจ๋กั๋นก่อ เฮาบอกว่ามี แล้ววิธีก๋านเยียะใด มาฮู้ลมหายใจ๋เข้าหายใจ๋ออกกั๋นเต๊อะญาติโยม ปอละ เนาะ เฮาก็อายุก็ขนาดนี้แล้ว ถ้าหากว่าคนหนุ่มคนก๋ามล่ำก๊อมได้ฟังอยู่ เนาะ โยมก็เยียะได้ แล้วก็ละอ่อนน้อยตื่นขึ้นมา มันปิดเทอม จ๋าว่าเนาะ ซึ่งเป๋นไปได้ยาก แต่มาฟังอยู่บ่าเดี่ยวนี้ ไอ้น้อยอี่น้อยตังหลายเอ้ย เนาะ สูเขาก็ฟังไว้ แหมน้อยสูเขาก็จะต้องเป๋นคนใหญ่นะ แล้วก็จะต้องเป๋นคนเฒ่าคนแก่อย่างป้ออุ๊ยแม่อุ๊ยสูเขานั่นเลาะนะ อย่างเดียวกั๋นนะเนาะ บ่ต่างกั๋นเลย ถามเปิ้นเต๊อะ สมัยก่อนเปิ้นก็เป๋นละอ่อนอย่างสูเขานะ แล่นไปแล่นมาได้ม่วน บ่าเดี่ยวจะแล่นจะล่นไปตี้ไหนกำลำบากละ ฉะนั้นเฮามาอยู่กับอานาปานสติ ลมหายใจ๋เข้า ลมหายใจ๋ออก หั้นลอ นะโยม บ่าเดี่ยวนี้ถ้าโยมวางโก๊ะข้าวโก๊ะน้ำ หรือว่าอาหารก๋านกิ๋น หม้อข้าวเต๋าไฟได้ลองผ่อ แต่ถ้ามันละบ่ได้ก็บ่เป๋นหยังเน่อ ก็เดี๋ยวจะวุ่นวายนะ หื้อข้าวดับเหียก็บ่ได้กิ๋นข้าวเน่อ หรือถ้าหุงข้าวเสียบปลั๊กไว้ก็ดีอยู่ หรือก้ามันก็ทำกับข้าวกับป๋า ถ้าปอตี้จะนั่งได้ก็นั่ง นั่งบ่ได้ก็บ่เป๋นหยังเนาะ ญาติโยมตังหลาย ฟังแล้วก็ใจ๊เวลาช่วงว่างๆ ก็ได้ ลองผ่อนะญาติโยมตังหลาย พุทธเจ้าบอกหื้อเฮาเนี่ยง่าย มรรควิธีอันง่าย แต่ได้ผลแน่นอน บ่ต้องมาเกิดเวียนว่ายต๋ายเกิดแหม นั่นก็คืออยู่กับอานาปานสติ เปิ้นหื้อเฮาหายใจ๋เข้ายาว ก็ฮู้ชัดว่าเฮาหายใจ๋เข้ายาว เปิ้นว่าอี้ คือลมหายใจ๋เข้าเนี่ย มันยาวมอกใดนะ คนเฮายาวสั้นบ่เหมือนกั๋น ถ้าเมื่อใดเฮาหายใจ๋เข้าไปยาวๆ เฮาก็ฮู้ว่าเฮาหายใจ๋เข้ายาวเน่อ เมื่อเฮาหายใจ๋ออกยาว ก็ฮู้ชัดเจนว่าเฮาเนี่ยหายใจ๋ออกยาว มันยากก่อโยม ง่าย ง่าย บ่ฮู้จะง่ายอย่างใดละเนี่ย แต่กู้วันนี้เฮามาฮู้ลมหายใจ๋ก็บ่ฮู้ อะแล้วเฮาฮู้ไปตี้ไหนวะ ปู๊น ฮู้ก้าอี่นั้นวะ ฮู้ก้าไอ้นั้นวะ ฮู้ก้าเรื่องคนนั้น ฮู้ก้าเรื่องคนนี้ เล่าขวัญคนนั้นก็เล่าขวัญคนนี้ บ่มีอะหยังจะเล่าก็เล่าผัวตั๋วเก่า เล่าเมียตั๋วเก่ากั๋นเยียะ บ่ฮู้จะเล่าใผก็เล่าลูกหลานตานเต้าตั๋วเก่านะ ลูกหลานตานเต้า บ่ฮู้จะเล่าใผก็เล่า เอาอี่ป้ออี่แม่มาเล่า มันคนเฮามันส่งจิตออกนอก ออกนอกร่างก๋าย พุทธเจ้าบอกว่าเคล็ดลับก็คือเอาจิตใจ๋ของเฮาตี้มันแอ่วไปว่า แอ่วไปกึ๊ดเรื่องนั้น แอ่วไปอู้เรื่องนี้ แอ่วไปสนใจ๋ผู้นั้น แอ่วไปสนใจ๋ผู้เนี้ย หื้อมาอยู่กับตั๋วเก่า เนี่ย กำบ่าเก่าเปิ้นว่าขวัญเจ้าหื้อมาอยู่กับเนื้อกับตั๋ว อยู่เล่าเซาดี อยู่ดีมีสุข เนี่ย ความหมายเปิ้นอย่างอี้ลูก ป้อจ๋ารย์มัดไม้มัดมือก็ดี ตุ๊เจ้าเปิ้นมัดไม้มัดมือหื้อก็ดีเนี่ย เปิ้นว่าหื้อเฮาเนี่ย ข วัญหื้อมาอยู่กับเนื้อกับตั๋ว ทีนี้บ่าเดี่ยวเนี้ย อาตมาจะหื้อญาติโยมเนี่ย เอาขวัญมาอยู่กับเนื้อกับตั๋ว อาตมาฮ้องขวัญอยู่นะบ่าเดี่ยวนี้นะ แต่บ่ได้ไปฮ้องขวัญแบบคนเมือง หรือว่าอย่างป้อจ๋ารย์บ่นี่ บ่ใจ้นะ อาตมาฮ้องขวัญอยู่ ฮ้องขวัญในแบบฉบับของพระพุทธเจ้า ก็คือหื้อเฮาเอาลมหายใจ๋เข้าหายใจ๋ออกนั้นมาอยู่กับร่างก๋ายนี่ หายใจ๋เข้ายาวก็ฮู้ชัดว่าเฮาหายใจ๋เข้ายาว หายใจ๋ออกยาวก็ฮู้ชัดว่าเฮาหายใจ๋ออกยาว หายใจ๋เข้าไปสั้นก็ฮู้ชัดว่าเฮาหายใจ๋เข้าสั้น หายใจ๋ออกสั้นก็ฮู้ชัดว่าเฮาหายใจ๋ออกสั้น เฮาฮู้อย่างเอี้ย เต้าเอี้ย ญาติโยมตังหลาย ถ้ามันยังแวบออกไปแหมนะ มันก็เป๋นธรรมดา เพราะว่าเฮาเกยส่งจิตออกนอกร่างก๋ายไปกึ๊ดเรื่องอื่นเนาะ เฮาก็เอามาอยู่กับลมหายใจ๋ แล้วก็โยมก็จะบอกว่า โอ้ ก็อยู่อย่างอี้ตลอดกา เฮาเยียะใด เฮาบ่เยียะอย่างอื่นละกา ก็บ่ใจ้ พุทธเจ้าบ่เยียะได้ พุทธองค์นั้นเองก็เวลาเตสน์ธรรมเปิ้นก็อยู่กับก๋านเตสน์ เวลาบิณฑบาตเปิ้นก็อยู่กับบิณฑบาต เวลาเปิ้นอู้กับใผนะ เปิ้นก็อยู่กับคนคนนั้น เปิ้นก็มีสติ เปิ้นบอกว่าหื้อมีสติ พุทธเจ้านะ เปิ้นบอกอี้ อ่ะ เฮาลองไปเยียะก๋านได้ก็ได้กา ขอหื้อเฮามีสติ แล้วเวลาว่างเมื่อใด เอาจิต เอาความฮู้สึกนึกกึ๊ดของเฮานะ ตี้เปิ้นฮ้องว่าจิตตั๋วนั้นน่ะ มาอยู่กับลมหายใจ๋เหีย หายใจ๋เข้า หายใจ๋ออก อ่ะ ได้เวลาสักน้อยๆ เริ่มใหม่ก็เอาสัก 5 นาทีไปก่อนไป นักไปก็สัก 2 นาทีเดียวผ่อลอ จับนาฬิกาไว้เลยญาติโยมตังหลาย 1 นาทีเนี่ย จิตเฮามันออกไปตี้ไหนพ่อง ฮู้ละ โอ้ย บ่ไหวกา บางคนบอก มันเป๋นหม้อกาอี้ลอ นั่งไปลมหายใจ๋เข้าหายใจ๋ออก จิตมันตึงบ่อยู่กับตั๋ว บางคนพาลกึ๊ดไปแหมซ้ำว่า เออ เฮาเป๋นคนใจ๋มันบ่สงบ ตึงบ่ไปวัดไปวา บ่ไปภาวนาหยังสักอย่าง โอ้ย โยมเอ๋ย โยม อาตมาเป๋นตุ๊เจ้ามาเป๋น 20 กว่าวรรษา เป๋นเณรแหม 7 วรรษา นั่งสมาธิบางเตื้อมันก็ไป โยม มันก็กึ๊ด กึ๊ดออกไปนอกเลยนะ มี โยม มี โอ้ แล้วมันบ่ใจ้ว่านั่งปุ๊บแล้วก็ โอ้ อยู่กับลมหายใจ๋ตลอด มันเป๋นไปบ่ได้ ไปถามครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่ 70 80 90 100 ถ้าเปิ้นบ่ใจ้พระอรหันต์ต๋ายนะ ไปหมดอะญาติโยม กึ๊ดเหมือนกั๋นนะ ไปเมินไปบ่เมินเต้าอั้นเนาะ มันจะปิ๊กปอกมาเมื่อใด เมื่อเฮาฮู้คิงตั๋วเก่าสะดุ้งตื่น โอ้ แต๊กะ กูกึ๊ดไปปู๊นน่ะ เอี้ย ปอกมา เปิ้นหื้อปอกมาก็บ่ต้องไปเสียใจ๋ บ่ต้องไปโขดไปเกียด ก๋ำหนดฮู้ว่ามันลืมก็ฮู้ว่าลืม นะ เปิ้นว่าอี้นะ มันเป๋นธรรมจาติ เพราะว่ามันเหนือกว่าก๋านบังคับของเฮา มันเป๋นธรรมจาติของมัน จิตมันแอ่วลอ มันส่งจิตออกนอก บางเตื้อมันไปกึ๊ดเรื่องเก่า บางเตื้อมันกังวลไปในอนาคต เปิ้นบ่หื้อมันไปเกาะเกี่ยวติดติวนิ่วเนื่อง ตังปู๊น หื้อส่งจิตมาอยู่ตี้ตั๋วเฮาเนี้ย อยู่กับตั๋วเก่า ขวัญเจ้าหื้ออยู่กับเนื้อกับตั๋ว อยู่เล้าเซาดี อยู่ดีมีสุขเนี่ย ถ้าเฮาจะอยู่ดีมีสุขตี้นี่ก็หื้อเอาจิตมาอยู่กับก๋าย กู้วันนี้เฮามันอยู่บ่ดี บ่มีความสุขก็มันเอาจิตไปอยู่ตี้อื่นน่ะ ไปอยู่กับใผอะ ญาติโยมตังหลาย สุมาเต๊อะ อู้อันเปรียบเทียบบ่ดายเน่อ ไปตัดใผต้องขอขมาอภัยนะ ไปอยู่กับใผอะ เออ ไปอยู่กับปู๊นน่ะ อยู่กับอี่มีปู๊นเองนะ เล่าขวัญแม่มีเองเนาะ จ๋าว่านะ เออ ไปเล่าขวัญลุงมาเอี้ย เออ ไปเล่าขวัญนั้นเล่าขวัญคนนี้ เตื้อมีหยังจะเล่าละก็ เอาเรื่องของละครเอาหนังมาอู้ โอ้ย เป๋นดีอินดูมันแต๊ อี่ตั๋วนั้นเปิ้นแสดงหื้อผ่อแต๊ๆ เอาจิตไปในเรื่องอดีตเอี้ย เป๋นตุ๊เป๋นตะ เออ เอากึ๊ดไปแหมอนาคต เออ เอามือก่ายหน้าผาก ละอ่อนมันจะปิ๊กบ้านมาก็ ฮา มันจะมาแอ่วหาเฮา มันได้ลืมละกา มันหนัวก้าก๋านก้างาน ก็มันก็เป๋นห่วง มันไปอยู่ตี้ไหนกั๋นเหีย กิ๋นข้าวกิ๋นน้ำละกา ไอ้ล่า อี่ล่า เตื้อก็เป๋นห่วงหลานแหมไปบ่ปอ ปิ๊กมาลูกหลานเดือดหัวแหม ไปเป๋นห่วงหยังล้ำเหลือแหมเมาะ สู่เขามันเฒ่าพะเลาะอีกอะ ตี้อาตมาอู้มาหมดเนี่ยมันมีก่อโยม ถามแต๊ก่อเนาะ สมัยเฮาเป๋นหนุ่มๆ นะ อี่แม่อี่ป้อบ่ต้องมาเป๋นห่วงเฮาเอี้ย เฮาใหญ่แล้ว คนเฒ่าเฮาว่าเปิ้นได้ เดี๋ยวเฮาลองเฒ่าพะเลาะ เฒ่าละปุ๊บเนี่ย ละอ่อนมันมาว่าเฮาเนี่ย คนเฮาจะเข้าใจ๋เลยนะ ญาติโยมเนาะ ฉะนั้นมาอยู่กับลมหายใจ๋เต๊อะ โอ้ย บ่ต้องไปอยู่กับเขาเนาะ อยู่กับเขามันก็เป๋นตุ๊กข์ ก็เดี๋ยวเขาก็ปิ๊กมานะ เฮาก็จ้วยหยังบ่ใจ้ได้ เป๋นห่วงเขาแม่น คนเฮามันมีความผูกพัน ผูกพันกับลูกกับเต้าในฐานะลูก ในฐานะหลาน เขาเป๋นอะหยังอันใดไป เฮาก็เป๋นตุ๊กข์ เฮาจะอยู่กับใผอี้นะ ก็ถามแหมกำเต๊อะ แล้วว่าเฮาเป๋นห่วง แล้วเฮาจะจ้วยหยังได้อะ แตนตี้เฮาเป๋นห่วงนะ ลูกหลานตานเต้าก็เป๋นตุ๊กข์ตวยนะ ถ้าเขาฮู้อะ แล้วเฮาเองก็ตุ๊กข์ตวย ก็เฮายังบ่เอาลมหายใจ๋เนี่ย เฮาเอาจิตน่ะมาอยู่กับลมหายใจ๋แตน เฮาก็บ่ตุ๊กข์หรอก ไปบ่ปอก๋านภาวนาเฮาอะ แผ่เมตต๋ายังไปคุ้มครองลูกเต้าได้ดีกว่าเฮาเป๋นห่วงแหมซ้ำ เดี๋ยวเขาก็ปิ๊กมา เนี่ย อ๋อ ไอ้ล่า ไอ้ล่าปิ๊กมาแล้ว เถิงเวลามันก็มา เถิงเวลามันก็ไปมาอย่างเตื้อเนาะ เลยเวลาไปหน่อย มันอาจจะทำโอก็ได้ หรือว่าอาจจะรถเสียก๋างตางพ่องหยังพ่อง เขาก็แก้ปัญหาไป ก็เหมือนกับเฮา เฮายังรอดมาได้ลู ตั้งแต่สมัยเป๋นหนุ่มก๋ามล่ำก้อม เป๋นสาวเป๋นนางกั๋นสมัยแต่ก่อนน่ะ มีลูกมีเต้าน้อยกั๋นมาขึ้นมา เฮาก็ยังรอดปลอดภัยมาจ๋นเถิงบ่าเดี่ยวนี้ลู ฉะนั้นเขาก็เหมือนกั๋นนะ ญาติโยมตังหลาย เจ้นใดบ่มีวิบากกรรม กตัตตกรรมตัดรอนเขา หื้อต้องมีอันเป๋นไปอย่างสะบั้นทันด่วน ต่อสุมาเต๊อะอู้เถิงอะ ต่อหื้อเขาต้องประสบอุบัติเหตุต้องต๋ายไป เฮาก็จ้วยหยังเขาบ่ได้อยู่ดีอะ มันก็ฟุ้งซ่านไป ถ้าเฮาบ่ฝึกจิตฝึกใจ๋ ซ้ำหุย ซ้ำหาย ซ้ำโหย ซ้ำห่วงหาอาลัยลูกเต้าเหล่าหลาน เมื่อเขาต้องจากต้องไปแหมด้วยซ้ำไป มาอยู่กับลมหายใจ๋เนี่ยโยม จิตใจ๋มันเข้มแข็งอดทน หายใจ๋เข้าฮู้ หายใจ๋ออกฮู้ เอาต๋ามพุทธเจ้าต่อตางก็บ่เสี้ยงสักบาท อยู่ตี้ไหนก็สบายใจ๋ บ่ต้องส่งจิตไปเล่าขวัญใผ บ่ต้องส่งใจ๋ไปกึ๊ดตึงหาผู้อื่น บ่ต้องไปว่าคนนั้น บ่ต้องไปว่าคนนี้ บ่ต้องไปว่าหื้อตั๋วเก่านะ บ่ต้อง ปกติอะ เฮาบ่ใค่ว่าหื้อตั๋วเก่าหรอก เพราะคนเฮามันมีความหันแก่ตั๋วเหมือนกั๋นหมดอะ จะนักจะน้อยตาน่ะ นะ เพราะว่าเฮาไปยึดมั่นถือมั่นขันธ์ห้า ร่างกายจิตใจ๋เป๋นเฮา เฮาหื้อมันมาอยู่ตวยกั๋นเหีย เหมือนปี้เหมือนน้องนะ ปี้น้องก็เหมือนกับจิตกับก๋ายนะ หื้อมันอยู่ตวยกั๋น ก๋ายกับจิตบ่อยู่ตวยกั๋นแล้วเนี่ย มันบ่มีความสุข มันจะมีแต่ความตุ๊กข์ ถ้าก๋ายกับจิตอยู่ตวยกั๋นเมื่อใดแล้ว ความตุ๊กข์บ่มี จะมีแต่ความสุข เอาละ ญาติโยมจะเอาอย่างใดเนาะ เวลาเยียะก๋านก็มีสติฮู้ว่าเฮาเยียะก๋าน อู้กับคนอื่นก็มีสติฮู้ว่าเฮาอู้กับคนอื่น กิเลสมันเกิดขึ้น ความโขดขึ้นมา เฮาก็ฮู้ว่าเฮาโขดนะ โลภขึ้นมาก็ฮู้ว่าเฮาโลภ หลงนะ ก็ฮู้ว่าเฮาหลง ขาดสติไปฮู้ว่าขาดสติ ก็ฮู้ตั๋วนะ แล้วพอเฮาฮู้ตั๋วปุ๊บ มันก็มีสติขึ้นมาแล้ว กรรมชั่วตังมวลก็ถูกตัด หั้นก่อ กรรมดีอันใด ผลดีอันใดก็เกิดขึ้นในจิตในใจ๋ของเฮาละ ญาติโยมลองพิจารณาผ่อเลาะ เนี่ยคือหนตางแห่งมรรคแปดละ ระหว่างตี้เฮากำหนดลมหายใจ๋เข้าหายใจ๋ออก เฮาบ่ได้ไปฆ่าสัตว์ บ่ได้ไปลักทรัพย์ บ่ได้ไปแย่งชิงกู้ผัวตั๋วเมียใผ เฮาบ่ได้ไปจุล่ายหลอกลวงใผ เฮาบ่ได้ดื่มกิ๋นเหล้าเมายา ศีลห้าครบละโยม บ่ต้องอู้เถิงศีลห้า ศีลแปดก็ครบ บ่ต้องอู้เถิงศีลแปด ศีล 227 ก็ครบ ครบหมดเลย อยู่ตี้ลมหายใจ๋เข้าหายใจ๋ออกเนี่ย เฮาบ่ได้ไปเยียะหยัง เฮาบ่ได้นินทาเล่าต้านว่าจ๋าใผ บ่ได้ส่งจิตออกนอก บ่ได้ไปดูหมิ่นดูแคลนใผ บ่ได้ไปว่าหื้อคนนั้น บ่ได้ว่าหื้อคนนี้ บ่ได้ว่าหื้อตั๋วเก่าเนาะ บ่ได้กึ๊ดไปตังหน้ากังวลใจ๋เป๋นอย่างนั้นอย่างนี้ เป๋นตุ๊กข์ใจ๋อย่างนั้นอย่างอี้ ก็อยู่กับลมหายใจ๋เข้าหายใจ๋ออกนี่ลูก ญาติโยมตังหลาย โอ้ วันนี้เนี่ยเอาธรรมะมาแบบดุเด็ดเผ็ดมันเนาะ ญาติโยมตังหลาย เอาหื้อมันเถิงแก่นเถิงพริกเถิงขิงในจิตในใจ๋เฮาหื้อพ่องเลาะ อาตมาเนี่ยจวนเน่อ ญาติโยมตังหลาย บ่ได้จวนมาทำบุญนะวันนี้นะ แล้วอาตมาก็บ่ได้จวนหื้อไปทำอย่างอื่นเนาะ ทำบุญน่ะดีละ ทำไปเต๊อะญาติโยม แต่อย่าไปลืม สิ่งนึ่งตี้เฮาจะต้องทำยิ่งกว่าบุญขึ้นไป นั่นก็คือก๋านสร้างเหตุปัจจัยปฏิปทาเป๋นเหตุหื้อป๊นจากวิบากกรรมตังหลาย ป๊นจากกิเลสอาสวะ ป๊นจากอำนาจของตัณหา นะ ป๊นจากก๋านตี้เฮาจะต้องสร้างบุญสร้างบาปไปแหม ป๊นจากก๋านตี้เฮาจะต้องฮับบุญฮับบาปแหมผลของมัน นะ นิพพานไป นะ ก็ได้อยู่กับลมหายใจ๋เข้าหายใจ๋ออกเน่อ มันกึ๊ดไปตังนอกก็บ่เป๋นหยัง ฮู้ตั๋วแล้วก็ปิ๊กมากำหนดลมหายใจ๋ใหม่ มันกึ๊ดไปตังนอกก็ปิ๊กเข้ามา เอาอย่างเอี้ย อยู่อย่างเอี้ย 5 นาทีพ่อง 10 นาทีพ่อง ไปเรื่อยๆ เรื่อยๆ พุทธเจ้าตรัสรับรองไว้เลยว่า ในบรรดากุศลตังหลายเนี่ย ถ้าเฮาเจริญอานาปานสติ กำหนดลมหายใจ๋เข้าหายใจ๋ออก พุทธเจ้าอู้เถิงอานิสงส์ผลบุญมันนักมอกใด เปิ้นว่าเปรียบเทียบเหมือนกับแม่น้ำตังหลาย แม่น้ำเล็กแม่น้ำน้อยนะ ฮ่องเหมืองห่าง ฮ่องเหมืองน้อยว่า อันใดก็แล้วแต่ไหล มันจะไหลลงสู่แม่น้ำคูคลอง แม่น้ำคูคลองก็จะไหลลงมาเป๋นแม่น้ำสายใหญ่เหมือนปิงวังยมน่าน ไหลลงสู่แม่น้ำเจ้าพระยา แม่น้ำเจ้าพระยาก็ไหลลงสู่ทะเล จิตใจ๋ของเฮาเนี่ยก็เหมือนทะเลนะเนาะ นะ คือน้ำทุกตี้มันจะไหลมาค่อนมาต้อมมารวมตี้นี่ตึงหมด บุญทุกอย่าง บุญมหาบุญตังหลายเนี่ยไหลมาสู่จิตสู่ใจ๋ของเฮา เปิ้นฮ้องว่ากุศล กองกุศลทั้งปวงจะไหลลงมาสู่ใจ๋ของเฮา พุทธเจ้าว่าเยียะ ก็เนี่ยญาติโยม พุทธเจ้าอู้เถิงขนาดนี้ละ เฮาจะไปเอาบุญตี้ไหนแหม อี่ป้ออี่แม่เอ๋ย ไปเอาบุญตังใดแหม เอาบุญนี่เต๊อะ อยู่กับลมหายใจ๋เข้าหายใจ๋ออกนี่เต๊อะ บ่ต้องอะหยังแล้ว ติดเตียงอยู่กา เออ บ่ต้องไปห่วง อี่แม่บ่ได้ทำบุญไหน ทำกะ นั่งกำหนดลมหายใจ๋ นอนกำหนดลมหายใจ๋นี่ พุทโธธัมโมสังโฆก็ได้ บ่มีกำพุทโธธัมโมสังโฆก็ได้ หื้อฮู้ลมหายใจ๋บ่ดายก็ได้ ใผจะยุบหนอพองหนอก็ได้ ใผจะสัมมาอรหังก็ได้ ก็แล้วแต่หมดนะ จะมีกำบริกรรมก็ได้ บ่มีก็ได้ ขอหื้อฮู้ในลมหายใจ๋เข้าหายใจ๋ออก กองกุศลตังปวงจะเกิดขึ้น และระหว่างนั้นเฮาฝึกไปฝึกไป จิตเฮาจะตั้งจะมั่นเน่อ จิตตั้งมั่นสู่ฌานสมาธิภาวนา ฌานสมาธินี่แหละนะ พุทธเจ้าบอกว่า ก๋านตี้เฮาเจริญอานาปานสติหื้อเต็มบริบูรณ์เพียบพร้อมแล้ว เป๋นเหตุเป๋นปัจจัยยังหื้อสติปัฏฐานสี่บริบูรณ์ นี่ ฟังไว้นะ กายเวทนาจิตธรรมตี้เฮาเดินจงกรม ยืนหนอ ย่างหนอ ลุกหนอ หมู่เนี่ยนะ พองหนอ ยุบหนอ หมู่นี้ก็ดี หรือกำหนดรูปนามหรืออื่นใดก็ดีเนี่ยนะ วิปัสสนาเนาะ คือความหันแจ้งในสี่สิ่งนะ ก็คือกายเวทนาจิตธรรม สติปัฏฐานตังสี่นะ ถ้าเฮากำหนดลมหายใจ๋เข้าหายใจ๋ออกนะ ดีแล้วนะ เมื่อก๋านกำหนดลมหายใจ๋เข้าออกเนี่ยเป๋นกายานุปัสสนาสติปัฏฐานเนาะ มันเป๋นสติปัฏฐานสี่ได้ใด อันเนี้ยเป๋นกาย เปิ้นว่าเมื่อเฮาเข้าสู่ฌานสมาบัติสมาธิเนาะ มันจะมีปีตินะ อย่างปฐมฌานมีองค์ห้าแม่นก่อ มีวิตกวิจารปีติสุขเอกัคคตา เนี่ย ปีติกับสุขเนี่ยเป๋นเวทนานุปัสสนาสติปัฏฐาน แล้วก็จิตลอนะ จิตตานุปัสสนา ก็ขณะนั้นเนี่ย เมื่อเฮาจิตตั้งมั่นเป๋นเอกัคคตารมณ์นะ เป๋นองค์แห่งฌาน ก็เรียกว่าเป๋นจิตตานุปัสสนาสติปัฏฐาน แล้วก๋านตี้เฮาพิจารณาลมหายใจ๋เข้าหายใจ๋ออก หันความเกิดความดับแห่งก๋องสังขารในลมตังหลายตังปวง ว่าจิตนี่ก็บ่เตี้ยง ก๋ายนี่ก็บ่เตี้ยง เป๋นธรรมานุปัสสนาสติปัฏฐาน พิจารณาธรรมตังปวงตี้เกิดดับอยู่อย่างเงี้ย ก็เนี่ย หันก็ว่าสติปัฏฐานสี่มันเต็มบริบูรณ์ตี้พุทธเจ้าตรัสไว้ เมื่อสติปัฏฐานสี่เต็มบริบูรณ์โดยรอบแล้ว ย่อมยังหื้อโพชฌงค์เจ็ดเจริญขึ้นได้ บริบูรณ์ได้ โพชฌงค์แปลว่า องค์แห่งก๋านตรัสรู้ หรือว่าก๋านบรรลุธรรมเถิงนิพพานเนี่ย เป๋นพระอริยะเจ้า ขั้นโสดาบัน สกทา อนาคา และอรหันต์ได้ตวย แล้วเฮาจะใดก็แค่กำหนดลมหายใจ๋เต้าอั้น เมื่อเกิดขึ้นแล้วก็เป๋นเหตุปัจจัยหื้อบรรลุเถิงฝั่งสาคร เถิงก๋านป๊นตุ๊กข์ป๊นยากได้ หลักใหญ่ใจ๋ความตึงหมดตึงมวลมาอยู่ตี้ลมหายใจ๋เข้าหายใจ๋ออกเต้าอั้น เอาจิตมาอยู่กับก๋าย ก๋ายจะไปห่างจิต จิตจะไปห่างก๋าย อยู่อย่างเงี้ย ญาติโยมตังหลาย ฝึกหมั่นๆ เยียะหมั่นๆ วันละน้อยสองน้อย วันละนาที 2 นาที ขยับขึ้นไปเป๋น 5 นาที วันนึ่งอาจจะเตื้อนึ่ง ต่อมาก็ใก้ตื่นนอนมาเตื้อ ก่อนนอนเตื้อ พัฒนาขึ้นเป๋น 10 นาทีก็แล้วแต่เฮาสะดวกเนาะ เตื้อก็สามเวลาหลังอาหารบ่ว่าเนาะ พระพุทธเจ้านี่สอนตุ๊เจ้าตังหลาย พระเณรตังหลาย สามเวลาหลังอาหาร พุทธเจ้าบอกตั้งแต่เมื่อเจ๊างายนะ ในยามสอง ยามฉันภัตตาหารแล้ว ยามสามเมื่อแลง เมื่อแลงก็น้ำปานะเสร็จ จงกรมสมาธิหยังก็ลองทำสมาธิ ถ้ามันสงบได้เพียงแค่ชั่วลัดนิ้วมือเดียวเต๊อะ น้อยเดียวเต๊อะ อู้ง่ายๆ ก็คือแค่วินาทีเดียว หรือ 2 วินาทีระหว่างเนี้ย เธอเป็นผู้ที่บริโภคก้อนข้าวของประชาชนหรือญาติโยมโดยบ่สูญเปล่า จะกล่าวไปใยที่จะเจริญอานาปานสติหื้อมาก ทำหื้อนัก ทำหื้อเป๋นประดุจดังญาณ ทำหื้อเกิดความคล่อง หื้อความชำนาญ ย่อมยังประโยชน์หื้อสำเร็จได้นะ ญาติโยมตังหลาย พุทธเจ้าก็ยังหื้อตุ๊เจ้าตังหลายเยียะ แม้แต่พระพุทธองค์เอง ก็ยังทรงตรัสสอนว่า เฮาตถาคต เมื่อบ่ได้สนทนากับใผ บ่ได้เตสน์ธรรม บ่ได้ออกบิณฑบาต บ่ได้ฉันภัตตาหาร บ่ได้ทำสิ่งอื่นใด พุทธเจ้าก็บอกว่าเฮาก็อยู่ด้วยวิหารธรรม และวิหารธรรมนั้นก็คืออานาปานสติ ก๋านกำหนดลมหายใจ๋เข้าออก โอ้ย ญาติโยมตังหลาย จบตี้เนี้ย ธรรมะตึงหมดตึงมวลก็เอาตี้เนี้ย จบตรงเนี้ยเนาะ แก่นม่อนมันแต๊ๆ ญาติโยมตังหลาย เอามาวันนี้ละนะ เน่อ ไปลืมเน่อ อยู่กับลมหายใจ๋เข้าหายใจ๋ออกเน่อ หายใจ๋เยียะหยังก็ต๋าม บางคนก็ยังบ่แล้วใจ๋ มาถามว่า โอ้ย อดีตเนี่ยเฮาเกยฆ่าหมูฆ่าแมวฆ่าสัตว์ เกยขี้เหล้าเมายา เกยเป๋นคนเจ้าชู้ มาเป๋นบ่ฮู้กี่คนละ เฮามันจะกู้บ่กลับละ จุล่ายหลอกลวงเนี่ย เฮาเนี่ยตี้นึ่งเปิ้นนะ ลักของเปิ้นก็แมทของเปิ้นมีนี่หมดอะ อี้นะ เฮานี่ถ้าอย่าบ่ได้ดีอะ อย่างเงี้ยก้า กรรมนะเฮาสร้างนัก โยมฟังหื้อดี อานาปานสตินี่แหละเป๋นตั๋วตี้ตัดกรรมได้ตึงหมด บ่ต้องไปแอ่วตัดกรรมตี้ไหนละโยมเอ้ย ปฏิปทาเป๋นเหตุหื้อสิ้นกรรมนี่อะ พุทธเจ้าว่า ด้วยอานาปานสติ ก๋านกำหนดลมหายใจ๋เข้าหายใจ๋ออก โยมจะตัดกรรมได้ทุกอย่าง วิบากกรรมตี้โยมทำมาในอดีตเนี่ย มันตวยมา แน่นอนมันตวยมาได้ เฮาตัดมันได้ ตัดด้วยวิธีก๋านทำกรรมใหม่ในปัจจุบันเนี่ย ตัด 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 คือตัดใจ๋ของเฮา บ่หื้อมันไปกึ๊ดเรื่องอื่น บ่หื้อมันไปอยู่กับอารมณ์อื่น ตัด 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 ตัดนี่ตลอด ณ วันนึ่งเมื่อมันตัดเรื่อยๆ เหมือนเฮาตัดก๋อไม้ใหญ่ สุดท้ายแล้วมันก็ปุ๊ดก็ล้มไป แม่นก่อ มันทนอยู่บ่ได้หรอก เหมือนเลื่อยตี้เฮาจะก้อยๆ เลื่อยไปเลื่อยไป มันอิด แต่เฮาหยุดพักก่อนได้ ก้อยเยียะไป เปลี่ยนเยียะไป มันก็จะหลุดจะป๊นได้ นอกเหตุจากว่าเฮาบ่เยียะ ต้านญาติโยม อันนี้ฝากไว้ละเน่อ ตี้สุดแห่งทุกสิ่งทุกอย่าง จะตัดกรรม จะสิ้นกรรม จะป๊นจากสิ่งต่างๆ สู่สังสารวัฏเนี่ย ป๊นจากสังสารวัฏจะเถิงนิพพานได้ ก็ด้วยอานาปานสติ กำหนดลมหายใจ๋เข้า จะหายใจ๋ออก จะตุ๊กข์จะรวย จะยากจะจ๋น จะเป๋นญิงเป๋นจาย จะเป๋นคนหนุ่มคนเฒ่า จะเป๋นคนร่ำรวย จะเป๋นคนมีความสุขความตุ๊กข์ จะคนยากคนจ๋นอันใดก็แล้วแต่ เยียะได้หมด มันอยู่ตี้ตั๋วเฮาอย่างเดียวต้าน แล้วเฮาฮู้อย่างเอี้ย ปฏิปทาเป๋นเครื่องป๊นไปจากตุ๊กข์ ต่อหื้อเฮายังบ่ป๊นอยู่ปัจจุบัน เฮาก็เป๋นสุข สุขจากก๋ายตี้สงบ สุขจากใจ๋ตี้สงบ ดังพระพุทธองค์ทรงตรัสว่า สุขอื่นยิ่งกว่าความสงบไม่มี แล้วความสงบที่สุดนั้นคือนิพพาน จะเยียะบ่เยียะ ตางนี้พระพุทธเจ้าจี๊แล้วเหมือนกั๋น แม้แต่อาตมาเองก็เดินต๋ามตางพระพุทธองค์ ก็ทรงหันตวยกับพระองค์ต้าน ตางนี้อาตมาภาพก็นำเอากำสอนพุทธเจ้ามาจี๊หื้อญาติโยมผ่อแหมกำ โยมจะเยียะบ่เยียะเป๋นเรื่องของโยมละเน่อ ฝากไว้หื้อกึ๊ดเต้าอี้ ตี้สุดขอความคุณความดี ขอทุกท่านเจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพาน เวลาหมดเหียแล้ว ขอนำรายก๋านปิ๊กป๊อกไปก่อน แล้วปะกั๋นโอกาสหน้าเน่อ ขอเจริญปอนทุกท่านทุกคน มา ณ โอกาสนี้ สาธุอนุโมทนา ขอเจริญพร